在世时，与丞相金宠之女牡丹小姐自有订婚。不幸亲亡家败，无奈只得到金府投亲。谁知岳父见我衣衫褴褛，十分不喜呀。他命我在别府捣乱，闯荡宫署。这婚姻之事，他从不提起呀。也不知我那牡丹小姐心意如何。唉，好不烦闷人也。鲤鱼，鲤鱼。你哪里去了，随风？我在你寂寞书房。我怕你，你的沉默，我担心你可曾想？自从情书难通，我常想，满腹惆怅。啊，鲤鱼无知，我说它作甚啊？我还是回房读书去吧。哎呀呀，我怎么在门外睡着了？哎，哦，你是在家丫头娘，因何月夜到书房？ 他问我是到书房，是叫我随身带到推门上。 喂，你是谁呀？他是谁？他是谁？他到底是谁呀？哦，莫非是官要自己的命人？变做了美女来我读书郎，你说， 这啊，张郎啊！我就是与你的会。 莫非是牡丹小姐到书房？ 啊，小女儿虽叫牡丹，却也归国色天香。 哎呀呀呀，果然是小姐来到书房，有生未曾远迎，哎呀，有罪呀，是有罪。 不敢啊，是不敢。 小姐，小生书房简陋，我们何不在月下当茶啊？小姐，请坐。有，我有啊。 张郎。 小姐，请坐。 请坐。 哎呀呀，好一位美貌的小姐呀！ 好一位英俊的秀才爷。 小姐。 张郎。 我张真愿到来投亲，梦游风啊，名我在，比不得我公叔文，我常把此生比张云，真乃是无缘难报红衣情。今晚多感小姐来，莫非眼前是梦境？ 多少回忆做出千世春，来郎君黄泉古道观晨昏，风寒冷暖随身里，孤苦凄凉无人问，每当此时心不安，因此我一别双亲叹郎君。 哎呀，小姐。 张郎，岂不闻秦中举官张郎名？梦里醒来了龙女魂。 好一个啊，梦里醒来了龙女魂，小生是一介寒士家道贫，功名未登龙虎榜，耽误了小姐你终身。 你须道功名未登龙虎榜，我看你定有锦绣好前程，总算是你此生成功难折归。每当用功变初心，但愿得夫妻欢愉常相聚，更比那玉堂金胜十分。 岂知他桃李丰润红颜美，更有那湖海豪情令人醉。人，如此美景，可惜无人题咏啊。 是啊。 哎，禀相爷，何不到那碧波潭，请那张相公前来题诗？ 多嘴！他晓得题什么诗？ 是。谁要你提起这个穷鬼？ 是。 啊，孩儿啊，快随为娘到亭内歇息去吧。 不去。 哎呀，相爷，妾身早有说过，叫那穷酸写下休书，好打发他走。可是你偏要把他留下，此情你可？ 哎呀，女儿啦！倘若叫他写休书，岂不要落个欺贫爱富坏名扬？我金府三代不遭白衣休，暂留这穷酸又何妨？待等他荆轲赴考落第后。且凭遴选状元郎。 孩儿啊，快走吧。 我还要在这里玩耍一会儿。 哦，要玩，陪小姐多玩一会。 好，多玩一会，多玩一会。 人请，请。 你看，哎呀。 哎，娘子，我们到那边去摘些梅花来。娘子，我给你带上吧。哎，娘子，哎，娘子，哎呀，娘子。娘子！娘子！ 哎，你是谁呀？竟敢唤我娘子？ 娘子，是我啊，我给你带梅花来的呀。 不是。 哎呀，娘子，娘子，娘子， 快点抓出来呀！啊？你母亲。 什么？ 不知道哪里来的狂徒，竟敢调戏我，还把我轰了出去。 他在哪里？他在哪里？啊，原来是你这个畜生！这还了得！叫出人命，我不是个开无礼，你也是千黄金，你这等不孝女，本应是奉承小弟亲。 小畜生，枉为你私下门第官家女，还是小女好无礼，能达到官花园居，堂堂相府容不得你。 来人，与我将他赶了出去。 且慢！我自己来，我自己回去。谁呀？为何跌倒在地？ 我乃金牡丹。因追赶张相公，一路之上神气忙摇，故而跌倒在地。 张相公早就被你们赶出门来，你还追他作甚？ 我与他乃有夫妻之情，岂能让他流落在外？ 你在花园之中高喊作甚，还有什么夫妻的情分？ 你是哪一个？哎呀，糟了！ 我是狂徒，我是贼，谁是你的糟老？ 糟老你休要如此讲，说谁见只因我爹娘在身旁，并非我有意来冲撞你，妾身是逼不得已方见谅。 说什么逼不得已方见谅，分明你反言无情变心肠。 我若是反言无情变心肠，又怎会黑夜奔落在张廊？ 花园作贼是何讲？从今后你我天涯各一方。 这，说什么夫妻天涯？各一方。你才是反言无情变心肠。你忘了朝房相见寄同信，你忘了碧波潭畔情深长，你忘了花前月下相依偎，你忘了我和你共同到天亮。如今是妾身有家，为不能夫君又是怎样不体谅？啊！倒不如舍身奔赴花间路。不免待我死了吧！ 不不不，哎， 不免待我死了吧！不免待我死了吧！ 小姐呀，你偏生情。情愿跟随张郎受穷受苦，我再也不愿回家去了。只是张郎，你我至今何往呢？ 那只好暂时到我自己家中去吧。 如此你我一同前往。 哎，不不不不不不，要是被你的爹爹知道了，怎生得了哦？ 那也管不了这许多了。哎呀，张郎，你听，锣鼓喧天，一路之上，你我夫妻同看花灯，岂不是好？ 哎，我们还要看什么花灯啊？还是赶路的要紧。 哎呀，张郎，尽管此事都是妾身的不是，把张郎气成这个样子，如今我与夫妻多看几次花灯，不吵不吵，是否？ 哎呀，不要看了，不要看了。 这样啊。 娘子，不会的。小月。 在。 前面一男一女，为何如此慌张？ 小的不敢乱讲。 讲。 是张相公，还有我家小姐。 啊，你们可看得仔细？ 小人看得仔细。 哼，好一个小畜生！我将他赶出府去，竟敢勾引我的女儿，关灯闹事。来人！ 在。 快与我将他们双双追回。 是。 相爷，你因何如此怒气冲天？ 苦恼，苦恼！可恨畜生小张珍，关照我们又把是非伸，他竟敢与我谋男女，洞房闹事关花灯。传扬开去还得了，岂非是堂堂相府要出丑名。 相爷。杀人的礼部尚书关花灯，我母女临窗对酌在留情，女儿她皮里七生左右，定是你老爷不公认错了人。 哎，老夫双目明似镜，人面相逢看得清，你休要问个说明无他的官，大话家风无害身。 禀相爷，张相公与小姐双双追回。 把他们带上来。 是。 你自己去看。 我要爹爹，我要母亲。 咦呀， 哎呀，大胆小畜生，将你赶出府去，竟敢勾引我的女儿，败我门风，坏人名节。来人！ 有。 与我将他绑了。 是。 我要爹爹呀！ 家园，将这畜生暂押书房。 是，是。 哎呀，你怎么与这畜生去？哎呀，你与我回房去吧。 你呀，还不随为娘回绣楼去吧。你。 啊！ 哎呀！哎呀！ 哎呀，爹爹，他是何人？怎么与我打扮成一般模样？ 母亲，他是何人？怎么女儿打扮得一般模样？哼，你是何人？竟敢冒充相府千金？ 哼，你是何人？竟敢冒充相府千金？ 哎呀！莫非你是妖精？ 你是妖精！ 哎呀，爹爹！ 你是牡丹吗？ 母亲，儿是牡丹。人，女儿是你所生，你可分得出真假？ 我一定能分出真假。 哦，你去分来。 母亲，儿是牡丹。 哦，儿是牡丹。 母亲，儿是牡丹。 儿是牡丹。 哎呀，儿是牡丹。哎呀，儿是牡丹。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  哎呀， 哎呦，相爷。 夫人。 老爷夫人，我们侍奉小姐多年，一定可以分出真假。 哦，快去分来。 分来。 哎呀。 你是小姐吗？ 我不是小姐，是谁？ 你是小姐吗？我不是，我不是小姐。 怎么？ 老爷夫人，怎么样？怎么样？ 这两个小姐都是假的。 啊？那谁是真的呀？ 只有我们丫鬟是真的。 哎。 哎呀，相爷，我牡丹孩儿左手上面有玉痣一块，有玉痣的是真，没有玉痣是假的。 哦，快去看来。 母亲，孩儿身上有玉痣。 啊，哎呀，我的儿！ 爹爹，母亲！ 母亲，孩儿身上也有玉痣。 哎呀，老爷夫人，他的身上也有玉痣。 啊？ 啊，哎呀，我的母亲！ 爹爹母亲，儿是牡丹。 哎呀，爹爹，儿是牡丹。 儿是牡丹。 哎呀，儿是牡丹。 哎呦。 哎呦。你小姐， 你小姐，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  不要吵，不要吵，不要吵。 哎呀，哎呀，不要吵。 哎呀，不要吵，不要吵， 不要吵了。 哎呀，不要吵，不要吵，哎呀，不要吵， 不要吵。 哎呦， 啊，相爷，相爷， 当心， 相爷。 苍天啊！ 相爷。金钗在上，宝剑情郎不是你他的，上苍为何将这些，要你金花名扬。两女竟为一般同，我难辨谁假谁是真。 相爷，相爷。相爷。全相爷须上阵，待妾身再去看分明，看他俩头上是彩呀云鬓，淡淡胭脂的红唇，上穿玲珑双凤袄，下织锦绣百花裙。凡被叮当要记在，大红脸么过三春，谁是我的亲生女？我是。哎呀，哎呀，相爷，我实在难分假和真。相爷，他两人分不出真假，这便如何是好啊？ 哎，夫人不必惊慌，闻说包大人正要见礼，我后堂修书一封，请包大人过来判明真假。 哦，那就只有这个办法了。哎呦，哎呦，相爷，哎呦，相爷，哎呦，相爷，哎，相爷。哎呀，不好！雁门秋菊放好光， 赴汤蹈火也赶场。参见众家兄妹。 贤妹，贤妹来到谢府，不知有何急事相告？ 众位兄妹呀，今生他难得牡丹交子，请你保证看完情，兄妹不怕团圆夜，怕是怕夫妻恩爱一旦情，培玉艰难不用还。特向兄妹讨几笔。 原来如此。贤妹不用惊慌，愚兄有妙计在此。贤妹呀，待我来变作荷包人，来一个，你个大头金将军盆，闹他个真包假包，辨不清，包管你恩爱夫妻不离分，不离分。师兄妹相处先神通，礼遇备至先生恩。众家兄妹，贵兄，待我们速速变来。 是。头。 头。为打不平，龙潭虎穴不辞劳。说什么阎罗王，讲什么老包，阎罗老包，也得把是非断好，岂可把萝卜白菜一锅熬，一锅熬。 哎呀，不好，那珍宝也往金府去了。 好，待我们抢先一步。 对，抢先一步。 张龙赵虎，王朝马汉， 好。 去到金内府。 哦。相爷，禀相爷，包大人到。 有请。 是，有请。 啊，包大人。 哎。 啊，包大人，为了小女之事，烦劳大人，真是感恩不尽，请包大人判明真假。 相爷但放宽心，老包我自有判断。 相爷，相爷，哎呀，相爷，哎呦，相爷，又来了一个包大人。 请问包大人，我朝之中有几位包大人啊？ 只此一包，并无二包。 只是方才家院来报，又来了一位包大人啊。 哦，那来的只怕是个草包。大人亲自评审。 好，请。 哎呦，快快快，有请包包大人。 是，哎呦，有请包大人。 包大人，请。 老相爷，莫非有慢客之意？ 老夫岂有慢客之意，只是先来了一位包大人啊。 包大人？包什么？ 包拯。 包拯！大宋朝哪里来的两个包拯？ 老夫也感到好生奇怪，怎奈这位大人与大人衣冠面貌一般无二。 竟有此事，请来相见。 是。哦，有请包大人。 嗯，呸！不要为了小女子事伤了和气。 哼，与这个妖怪有什么和气可讲？ 哎，凡事都得平心静气。 哎，望大人判明真假。 老包自有判断。 老包自有判断。 来呀！审堂。 来 呀！ 审堂。丹戴上。 牡丹戴上。 牡丹戴上。 大人。 金牡丹听辩。 有。 一人名字为何两人应声？ 一人名字为何两人应声？ 哎呀，要奴家应声的，你小姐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 。 休得争吵，从实地讲来。 休得争吵，从实地讲来。 大人容禀。你看，是泪淋。 不要啼哭，慢慢地讲。 不要啼哭，慢慢地讲来。 大人，我本是相府的千金，欲将春与你的婚姻，只因他父母双亡，我的爹为他在的不谈论公事门，谁知他母的常常花园内，他尽管与我相为诉衷情，我的爹将他赶出府，宋家的在他回家门。谁知他带了一个妖怪来。你小鬼，你小鬼，你小鬼， 他将带过来。 他将带过来。 他二人既是一样的口供，这…… 老汉，你自称是包青天，竟连这点点小事都审问不清，且看我的，来。 哦， 带张珍。 带张珍。 叩见大人。 张珍。 学生在。 你知罪不知罪？ 张珍，你知罪不知罪？ 哎呀！哎呀，大人，学生不知罪，不知罪呀！ 张珍。 在。 你身为洪门秀才，父母双亡，既蒙老相爷收留，岂敢埋头苦读，力图上进。怎么，竟敢闯入花园，做出越礼之事？既被老相爷赶出府去，又与牡丹小姐长街观灯，以致花妖月貌，扰乱相府。何从人妻，如何用得？来呀！ 有。 将张珍休再革去，拖下去从责。是啊。 且慢！大人，有审有辩呐。 讲。 大人啊！我与牡丹既为夫妇名分定，花园丫鬟一场情，相爷说我挂帘写出俗诗文，分明是他爱慕也必要去张珍。 相爷虽有不是，也是你银子有亏，休得多言，拖下去重重地打。老黑，事到如今，谁是真谁是假？难道你还不清楚吗？ 一声铜印铃，真假已分明。 哦，那哭的 是假， 不哭的 是真。 哎呀，不对呀！我说哭的是真，不哭的是假。 错了，那哭的是假，不哭的是真。 老黑，谁假谁真不问别人，问张珍。张珍，你说哪个是真，哪个是假？ 张珍，容你细细地讲来。 大人啊，公堂对我山上报，真伪也能两分了。若是案情与我情，真与假，我不知晓谁知晓。常言道，相亲相近人是情，做官害人方为要。他两有缘谁相同，真情假意我明了。一个是书馆一段送关羽，一个是花园做贼时间巧，一个是关灯送为知音，一个是公堂张珍，你休要妖迷心窍，这是假牡丹，那才是真牡丹。 哎，不不不不，这是真牡丹，那才是假牡丹。 休得多言，带了下去。 哎呀，这包大人真假不辨，哎，这包大人不公，包大人不公啊！ 啊，爹爹，女儿，女儿，爹爹。你对那畜生薄情寡义，你就是我的亲生女儿啊！包大人，你骗出了我的女儿，你就是真的包大人啊！啊，女儿，快来谢过包大人啊！ 多谢包大人。 哎呀，爹爹，他是假的。 你是假的。 你是假的。 他是假的。 你是假的。他是假的。你是假的。你是假的。 哎呀， 爹爹， 包大人，他是假的。 他是真的，你是假的。 啊，你们两个大人都是假的。哎呀，爹爹，他是假的。 你是假的。 他是假的。 你是假的。 他是假的。他是假的。他是。 呈上斩妖剑。 老黑，你不要胡看乱斩，杀了假包公倒不要紧，要是杀了真包公，那还了得？ 谁是真包，谁是假包？ 案子断得明的便是真包，断不明的便是假包。 老包哪一件案子断得不明？ 老黑，你不见两个娇娘两样心，这其中是非不难分，是非爱无因真嘛，情深意重不该同情，你杀了鬼斩妖剑，岂非是三纲清水要六纲浑？今朝我总算天下把你啊杀，我也要痛痛快快地骂你一声。 骂我什么？ 骂你是不分是非，不辨善恶，妄称青天糊涂包拯。 叫老包一席话，你从轻从，我老包却做了糊涂相。审案不把是非断，我要判你斩妖为哪桩？小张珍伤你娘，冤仇情到汴梁。金钟再造回首香，怎看得起穷酸潦倒的白衣郎？你我谈判公文章，你动要写花娇娘。真为他是一名爱妇女，假牡丹倒有好心肠。我说假真假，假真的。亲家接驾。 河滩上茫茫风雨，啊，有精神不见是人，无精神不见是妖啊。 嘿，老黑，这真中也会有假呀？ 你就是假中有真喽。 是我是真真假假，假假真真。 宝宝黄门相公子，岂能够汉武权贵为虎作伥？来， 有。 带张珍。 是。 叩见大人。 张珍。 在。 本当赦你无罪，容你陪贬出的牡丹小姐回归故里。 多谢大人。娘子。 长老。 包大人不青天。包大人包青天，包大人包青天。来呀，乞讨回府。哎，哎，我先走了啊。 老相爷，老相爷，老相爷哪里？ 包大人，那妖孽可曾斩首啊？ 老包宝剑手里，不斩无罪之妖。 啊？ 来， 有。 乞讨。 哎，哎，包大人。哎，哎，包大人，哎，包大人。哎呀，包大人，哎，包大人，哎，包。哼，老黑，哼，你不理此事，难道我就罢了不成？哼，待我奏明圣上，降下诏书一道，命张天师捉拿此妖。子。我家离此300里，娘子你是千金之体，怎么应允？ 我虽是相国千金啊，你不怕山高雨水深，只要张郎在身边，为妻是有千金。慢说是此去家乡300里，就是天涯海角不能移。 娘子，我的尚书尚非百年行。 怕什么这家老母啊亲。 娘子，我们走吧。娘子，你怎么了？ 啊，我有点冷啊。 冷？哦。 啊，不要了，张郎，你我走得快一点就不冷了。 哦。哎，娘子，哎呀，娘子，你走得慢一点呀！娘子，哎呀，娘子，你走得慢一点呐！娘子，娘子！ 张郎，张郎，你怎么了，张郎？ 娘子，这300里路一开始就走得这么快，后面的路就走不动了哦。啊。 这天千古相思深，来了天降破天冰。这位恩爱白发掉，难道不来离苦分？一看夫妻要离分，他笑不是悲剧。啊，黑虎上前把真情讲，不，不能啊！我要是说出我是鲤鱼精，他还会爱我吗？切莫要急急忙忙露真情啊！ 见娘子成世面，何必为难世事难出身？娘子，我你在我谈谈结同心，有天大的事情要告与他既算恩爱，难道临别之时不把真情告诉他吗？长老，你可认识我啊？ 我怎么不认识你呀？你是我的娘子牡丹小姐呀。 不，我不是牡丹小姐。 哦，那定是广寒仙子喽。 亦非广寒仙子，我乃碧波潭 李。李？李什么？ 长老，你不要害怕，我乃碧波潭，我乃碧波潭鲤鱼精。长老，长老，你听我从实讲，我是前年修行在人道边浪，只因我君才华奇士心诚真，又怜我独居首府多凄凉，因此我变作牡丹女，与郎君比双飞结鸳鸯。 听娘子说出真心话，不与我找真是了。想当初在碧波潭畔，初相会，我与他在月下当作情侣长。元宵佳节观花灯，夫妻双双度欢畅。那金宠又将我们追回府，在相府中有两个牡丹闹公堂，却原来呀，一个就是我娘子变。她为我险些把命丧，多承娘子有情义，我常珍感记在心上。想那牡丹爱的是富贵，当记娘子恩爱长，人间难觅一知己。你就是鲤鱼精。 长老。 娘子。曾将这神仙眷属送在苏北上，才知我在荒郊野外有天堂。 我鲤鱼的眼力真不错耶，自从见长老，谁知道他是情郎，我与他谈谈是年岁，我与他并肩笑鸳鸯。娘子。 张郎。啊？可恨张天师殿下天兵天将，啊？前来捉拿于我，一切前去躲避一时，待我前去阻挡一阵。 哎呀，娘子，我不能走，我要保护你的呀。娘子，娘子，娘子，娘子。前去助他一阵啊！ 银枪最近，狂风雷电到不止，到不止。雨落瑟瑟一样，叫声是伤悲，是伤悲。天降罪得厉害，不免对我发动洪水，前去阻挡一阵。且慢！参见观音大士。 尔等退下，我乃特来收服于他。 遵命。小妖叩见娘娘。 鲤鱼精不必惊慌，我乃特来搭救于你。 谢娘娘。 眼前有两条大路随你选来，你欲大隐还是小隐？ 大隐在下，小隐何来？ 小隐在我为南海修炼，500年后得道登仙。 那大隐呢？ 拔鱼鳞三片，当日凡间受苦。 小妖情愿大隐。 却为何苦？ 娘娘，想长者为了长者，小妖情愿当日凡间受苦。 那长者乃万夫所指，你为他抛弃千年道行，岂不可惜？ 哎呀，娘娘，想长者乃是至诚君子，小妖与他海誓山盟，我若负他，还成什么仙，还了什么道？请娘娘发善心，救小妖免罪刑。我情愿当日红尘去，与长者生死同隐，赢得千年道行，因你恰同来仙境。我情愿受痛苦，拔下鱼鳞，换一个自由自在身。 善哉善哉，只是拔鱼鳞三片，答应了吧。妹妹夫，一念妹妹夫，白首偕老永结好。